मुई कदली वाली ललिता कदली आनलीची आले आसा एते आशा आशा बाप मोर बाके चाली आली गेची मुई पाचला कदली एते आशा आशा बाप मोर बाके चाली आली गेची मुई पाचला कदली आंध्रा कदली ने बासकी देसी कदली दुईटा कदली खाइले पेट जाइसी फुली आंध्रा कदली ने बासकी देसी कदली दुईटा कदली खाइले सरी पेट जाइसी फुली गोटे थर चाकले तमे जेबा चुरी चुरी आसारे पिला टकी हाथे डाबो धरी तमे के देवी काय सस्ता करी आसारे पिला टकी हाथे डाबो धरी तमे के देवी काय सस्ता करी एते आशा बाचा बाप मोर पाके चाली आली आची मोई पाचला कदली आंध्रा कदली ने बासकी देसी कदली दुईटा कदली खाइले सरी पेट जाइसी फुली गोटे थर चाकले तमे रे बाछुरी छुरी आसारे पिला टकी हाथे डाबो धरी तमे के देवी काय सस्ता करी आसारे पिला टकी हाथे डाबो धरी तमे के देवी काय सस्ता करी सदा हई करिनिया पूरी जासी रे मन घेनिनिया मोर धन पूरी जासी तमके मन घेनिनिया मोर धन सदा हई करिनिया पूरी जासी रे मन घेनिनिया मोर धन पूरी जैसी तमके मन घेनिनिया मोर धन बेकी आशा करा नहीं तमे देरी कदली के देखे देले लाल जैसी सबसे छरी करा नहीं तमे देरी आंध्रा कदली ने बासकी देसी कदली दुईटा कदली खाइले सरी पेट जाइसी फुली आंध्रा कदली ने बासकी देसी कदली दुईटा कदली खाइले सरी पेट जाइसी फुली गोटे थर चाकले तमे जेबा चुरी चुरी आसारे पिला टकी हाथे डाबो धरी
দেবী কাই সস্তা করি আসারে পিলা টকি হাতে ডাবো ধরি তোমাকে দেবী কাই সস্তা করি केंती मुरमुराई बस दिले तो देखने आले ये दे मैं कटर गोडा निललता कदली आणली चिका मन आणि असा मारन का टोकी मन ए दे मुई बोले साटा बाटा कदली नानी आंध्रा कदली आनबी बाकटा मारन आणि असा ए दे दुईटा कदली खाइलास बोल की तमर पेट फुली जाइसी आणि असा का मन ये पिलामन तुम्हें काय गिने मुरमुराई दिला चास तमर पाई मिसान लीची पारम कमला एट गिला काटा मारन ये ललिता जाकी देख बस की ए दे ई ललतार कमला कदली बनने की पुला 1 नंबर रेसी ने बस की ए ललिता ये पिलामन मोर व्यापार बुड़ले बुड़ी जाओ गड्डाई जन कदली सरी जाओ मारन रे पिलामन मोर गोटे कमला खाइलास बनने की पेट शीतल लागसी खाली आसा ए दुनिया दियास ए दुनिया मोर व्यापार देखी देख आई बाबू डाबू नहीं मात्र ए दे मोर दुला गुड़ार आई दुला गुड़ार में टाका उतका नियाले हाँ डाबू नहीं मोर दिख जाके उधर खाई बाग बेटेसी ऐसे ने व्यापार बुड़ले बुड़ी जाओ ने देखा ये दे ये बाइना कायला तो मैं ना देखा की बड़ाई मनार मुरमुराई दिलाई चोक ए बड़ाई तो मैं मुरमुरा न या तमर पाई मिसा देसिया कदली आणली ची ए दे तमर पाई नहीं कि सांस साइजर कदली आणली ची दांत न रहे नहीं ए दे ई साइजर कदली दियास मनियो कदली सराई भाई देखा ये बना ए कमला ना कई कर कदली कैसी आती जा ये टकीमान निया का बना ले मारन का दुईटा कदली खाइलास बन नहीं की तमर पेट नहीं की फुली जैसी अरे ऐसा मुई ललता काटर गोड़े नहीं बोले फिर ये लोग मिस दे देवी का मन ये धनी ऐसा गोटला खा तो आले ऊब का सबड़ी बने धनी खा ना दे बोलस नहीं कहता गोटाई जन बुड़ी गले बुड़ी जाओ ये ललता बोले आंध्रा कदलिया कांसी बाकटा मारा निया ए पिलामन ये बाइना मारन बाइना मोर कमला कदली नहीं कर मोंडाई दली बोल नहीं की जेत की बैचलर पिलामन मोर लोग कुड़ा आई बाय सतेगी तमे सेंती अच्छा सायरी ए बाइना ने बस कियो तमे नाही हो तमे ना खाई परस कमला ने बस तमे ने बस की ए दमा तोर नहीं आए दिखाए दे चका तमे यार खाई बस की मारन मटर मोर बाजीर व्यापार बुडले बुड़ी जाओ सोते मुई कमला बोले ए दे ओरिजिनल कमला कान भी जानस तो कदली मिसा नंबर 1 कदली है दे बकटा आंध्रा तन लिची
খাইবাস কি এ মা দেখানি মোর কমলা খাইবা কেন তেলাই নি এ তো নিয়া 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 এ মা খাই দেবাস রে উদার খাও বস বুড়া মন তোমাকে লাজ মত কোন রে তাকায়াল ছি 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 দেখনি আল ভাই না কেমন কে হিড়ি কেন লাজ নাই নাই সত কথা তো আইলি উপকার ডাবল না কনি খেদি আকনে ভাই ডাবুর দিয়াটা বলে মারন ভাই না যেতকি মিস্তুরি কলি যাও টকিমন কলেজ যাও টকিমন বালিয়া মিল যাও টকিমন মোর লগর কদলিয়া খাই ভাই বাকটা বাকটাটা হ্যাঁ টকিমন মাত্র লাজে করলে নি না জানে বলাস নি কেনটা সেদিনে কুমলিয়া সিরলা কাটর গড়া আটে মিস্তুরি কলি যাও মন টকিমন ডাইজন নেলাই মারন সস্তা কাটি দেবি আন্ধ্রা কদলি 80 টাকা লাগ ডাইজন দেশিয়া কদলি 40 টাকা নে আসা এ দনেগা বা এ দনেগা দে আই বাস কি এ ললিতা কাটা ভাই না আলে মকে করে দেই দেখা স্বাদ হচ্ছে কি কষা হচ্ছে আলে এ দুনিয়া ভাই না চাকাই লোল তার কদলি বানাই কি এক নম্বর রে সিজন আসতো সাথে কি মারন ওই একা হো বড়ে সুন্দর আছে ভাই না কইলে নিক নাই এই লোল তার কদলি বলে বড়িয়া রেসি বাকটা আন্ধ্রা বাটার কদলি ডজন কেতে লাগা এ ভাই না তুমি আর না জানাস কি কাইটা এই পুরনা রে টাকায় বলে কেতে সিধা দেশিয়া কদলি 40 টাকা লাগ ডাইজন আন্ধ্রা কদলি 80 টাকা লাগা সো দেখি হ্যাঁ ওই ভাই না আমার সাই বটে না নাসনি এ ভাই না দেখলুস নি কাই মুই জানলাও নি কর মোটাই দিলি বল নাই কি এ দে কমলা খাও মন কদলি খাইরি মন খাই সরাক দে ভাই সো দেখি হ্যাঁ সতে ভাই না আচ্ছা তুমি বিবাহ লাচাস কি নাই এ ভাই না বিবাইলি আছি মকে দেখি যাই না পারবা চাস কেনতা নাই তোমাকে দেখলে কোন বিবাহ লাচে বলো ভাই হো এ দে ভাই না হ্যাঁ এ দে হ্যাঁ পিলা মন কইতে রে ভাই না কাই বল ভাই মুই কোন গিনাই কি বুলেট গাড়ি পর আছে কি ভাই না সো দেখি ও শান্তি বলতে রে ভাই কাই বলতে রে ভাই এই পর্দা সাইর পিলা মন কাই বলতে রে ভাই বুলেট গাড়ি পারি আতুস রে ললতা বলতে রে ভাই হ্যাঁ মারন ভাই না বিবাহ এলি আছি কাই ভাই না কাই করবি মাতর গোটে কাকা টকি ও হো গোটে কাকা টকি হ্যাঁ ভাই না মারন মাতর ভাই না তোমাকে টকি এরি হচ্ছে কি মোর টকি আর গোটাছে কেডে একটা আছে এ ভাই না দাংড়ি এলাবে নি সাথে কি তাকে মুই কলেজ পাঠ পড়াইলিন তারা বটা হ্যাঁ এ এনে ভাই ডাঙ্গড়ি না টকি গোটা আছে বলি কোন আই কই ভাই ও তোমাকে এ ভাই না তুমি জানতে না কইতে রাখাই ভাই না হ্যাঁ মারন ভাই না গোটে কাকা টকি পিলা গোটেলে সর্দা এতি সাথে কি ও এ ভাই না হ্যাঁ তোমার পর বেন্ডিয়াটা কোন যাই রেতি বল ডাইজনসন ফুটাইতি ওই তো আইরি ওই এলে তোমার ডোকরা কোনকে ডোকরাটা কি এ ভাই না মুখ দেখি আর কথার না কোয়ানি কা এলা যে জেড়কে বেলে গঞ্জাই খাই কার অত্রি কুড়ে কার বাড়ি বাটে এই সইরে সে মুখ দেখিয়া গঞ্জাড়ু বস বুড়া সাথে কি ভাই না কোন এ বাটা ভাই না হ্যাঁ মুনুস রেলে কাই করবি মাতর জিরো পাসবুক সাথে কি পাসবুক লোক গট্টঙ্গা মিস নাই নাই ভাই না গট্টয়া নাই দরিদ্র ছড়াকে কোন তিনু মিলছি মুই তাকে কে দে কমলা কদলি ব্যাপার করি পছলি নি জুটা আখিয়াকে আরে মটকে কলেজ পাঠ পড়াইলি নি হ্যাঁ ভাই না যে মাথা পার্বতী মাইজি মনুষ গোটেক জাতি মোর মাইজি পানিয়াতি ললিতা আইলুস রে মাপ্রু কেতেক পরা বিকলুস রে এদে দিকে দেখ 50 গোটেক দে মোর নালা দিসলা নিকে নাই ये लड़ा मुड्डी क्या बॉस बड़ा चाटुआल छोड़ा इटी मोरलू तो इसके कालिया मिटू हाँ 50 गोटे दे रे काया 50 गोटे दे ये तने बोरबी अरे 200 मारबी बोल ये लड़ा मुड्डी क्या चाटुआल छोड़ा
এই কালি নাচবেটি ভিতরে 200 টাকা সঙ্গাইলি মোর টকিকে কলেজ পেন খাতা কেন দেবাটা কে নেলারে মোর ডিখিয়া মই না জানি তোর টকিকে পচার কয়টা মোকে কয়টা কইলুস নি জাড়বি দে এ লড়া মোর টকি না নিয়ে তুই এখানে রে উসরে মোর ডিখিয়া পে গিয়া মই কইলি গাই মই ননি বলি কেরি কে রে তো তোর টকিকে পচার কইলে নিকাই তুই এখানে রে উসরে মোর ডিখিয়া এই काय बोलला नियो গজাই খাও বলি মিছে মই ইনস্তে ডাকিও केनता जे মোক এক নেলানি বলছি আজি से 200 टका तमे आका नहीं रे बास এই মই একাও सो देगी মই না নিলে আমার ঘর দেবতা খাইছি কি ओहो सिरा पाई तो तुमके हुडला नी সেন্তি না বললে কেনতা ইস না দগাত সমান কালি का बरात কেনতিয়া করলানি चाबी देसी भी देखा চাবি দিলে পাতাল ভিতরে উড় যাই গেছি এ ললিতা কয়টা দে রে মোর জীবন দক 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 করলানি 50 করে দে তান্নান গোট শট মারবি বললেনি এ লড়া সত সত ক তুই ডাবু নেলুস কি নাই রে মোর ডিখিয়া চাটুয়াল ছোড়া নাই। গন্দাড়ু সবুড়া মার নানি না নে বলে কে নেলা তো দেনি কয়টা দিবি দেনি কয়টা দিবি তোকে 50 করে দেনি এ লড়া তো কয় দিরা দেবি মুই দে রে চোরনা ছোড়া তো লাজ মত নাই করে লেড়া দে রে তুই জানি আই বাটে দেবুস নে গুনি নাই লেড়া মারান রে নাই বে দে রে নাই নাই লেড়া তো লাজ মত না লাগে কি লেড়া গরে গড় দাংড়ি টকি আছে তাকে কেনতা করি বিবাহ করবো অলপ মিজা চেতনা না করি তুই গঞ্জাই খাইকে ডান্স সারা বলতে রে বুঝছে মুই এত কদলি ব্যাপার বার পছলি নি লাজ मोराइला तुमके তোর টকি আজিকালি খেয়ে বিবাইলেন রে নাই নাই আজিকালি খেয়ে বিবাইলেন আজিকালি তো এটিকি লাগা ফোন ধরি করি হ্যালো হাই কোটি আছো যাবি কই তলে অছু না বরগত তলে বসিছু বলি গর তো কাতাই করে সে বাটে হুতলিয়া উঠি গেলেনি এ বনি বিবাহ করলাম দেরি এ লেড়া সবুর কথা ক মোর টকির কথা না ক মোর টকি শান্তি নাই আজি গর দেখো কোন পিলা সঙ্গে কথা না এলা আছে এ আর কইলা নি উদিলে যাইছি বলি করি তু তম বি দেখ শান্তি না কইতরা দে রে বড় ফোন আনি ওদিকে মিশা বড় ফোন না হারে কাই গিনে মটকে কলেজ পাট বড়লস নিকাই হ্যাঁ দেখে বুস কেড় দাই মিশা সে কলেজ পিলবা পড়বা পিলা সঙ্গে উদলিয়া গালা বালা ছাড়ি দাই হ্যাঁ করবো সমান আড়ে মতিয়া পুরবাই তত নাই মোর টকি শান্তি না করে মুই তাকে শিখিয়া দিলিছি কলেজ পাঠ পড়াইলি নিয়া দিমুস গনি কোনি কইটা দেরি ছি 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 তোকে আর লাজ মত নাই নি রে মুখ দেখিয়া জিন্দানি তুই যাই বাটে দেরি কইরা দেবি তোকে হুনর দে নাই লেড়া তোকে আমি কাইটা দেবি দিদি আলে আছে আমাদের ডাবলুস নি আরে তবলাই নি দিদি আলে আছে দেতানি তুই জানিস বাটে তুই দেবস কিনা কুতরি আরে কুকু তুই কিনা কুতরি না দেই না দোস না দেই তো দাদি এটা খাইলিস নি কাইটা আয় নাই রে এ মা পাসর লুস বেগরে মুখ মুখ দেখিয়া নাই নাই কে পছলান তোকে মুই বসলেনি নাই মুই না বসি তোর উপরে বসলিনি পছলানি এ মুখ পন পছলানি নালে কে মুখ বসলানি দেখিয়া কোজে গাইকে ডান্সারা পর্দা সাইকে গৌড় সাইকে পাইক সাইকে তোর উসলাত নইলাটা আর পছলানি পুনি কদলি ব্যাপার করি করি মুই পছলিনি রে এরে কুতরি যাবে বিডরাইলানি এ দে উপরে ডোকাই দিবি তা তুই হ্যাঁ তোকে ডগালে মুই মিশা সমান কেত চিনবি তুই দেবস কেন কোতানি কাইটা দেবি তোকে এই যা না তু না দোস না দেই সতে না দোস সতে না দোস না দেই সতে না দোস যা কেস কর যা মুই যত কেস না করি কাইটা করবুস কুসলাই কর নেবি নেবুস
কুসলাই করে নেবি হ্যাঁ নেবুস নেবুস মরনা লেড়া হ্যাঁ লুঙ্গি কুসলাই করে বসবি জাড়া এ দে তোর না এলান লেড়া চোরনা সোড়া কাটা চরলিয়াতি রে কাটা চরলিয়াতি রে কারে চলাছে দাবু দাবু মই চরলিয়াতি কে চলাছে তুই সিধা সিধা দেবস के नहीं মই বাগটা বাগটা না দেই যা যা दे रे ए মই না দেই ए लेड़ा भाई ना बायना एंती मागले देवाई की हो एंदा मांग बार में से देखला सनी नांग साफ परा हेला আছে তুমি কোনে রসাই করি ফুসাই করি মাগলে সিনা দেবাই अरे ये ललिता কাটা ललिता लो কোন दे लो কাটা দেবি লেড়া তোকে तू हो चुबरो हरदंगिनी तू हो चुबरो हरदंगिनी मुई हेले तोर बांडा दिसरी तू हो चुमरो कंचा डाहानी हालो मोर सुंदरी मुई हेले तोर बांडा कुकुर तू एलु मोर पांडरी कुत्तर মই আর নিকটা কইছিব কাই কি বলবি চি কাই কাইটা মন কেনতে পুসাইলুস নি দেখনি ललिता কাইটা अरे 33 फूल 32 माला तोर लगी बोल मोर जीवन गला हे ललिता কোন हमर करम के गोटेक टोकिया का ना ओतनी के पीला এ লেড়া লা দলা লেড়া মুকডি কি আপো সবড়া তুই দিন দেখা খাই বলতে আগুন যাই বারটা বেলা খাইবুস পিলা तोर कथा मोर मन के गला तोर कथा मोर मन के गला तू यार मैं करूबे साला ला তোকে আরে লাজ মত নাই রে মোরডি কিয়া এই বুড়া পয়সা এলুস নি সালা লা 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 কেড়ে বেলকে উঠজি উসবে জমরা জানিসবে তোকে মনে নানি কাইটা